แต่ละมื้อแต่ละเว็น ควรนึกถึงความจริงอันเป็นสุดท้ายของชีวิตนี่เด้อ คือความตายนั่นแหละ แล้วก็ทำความเข้าใจกับความตาย แล้วก็ยอมรับมันให้ได้ ยอมรับให้เจ้าของนี่แหละ เฮาเห็นผู้อื่นตาย เฮาอาจจะเป็นธรรมดา ที่บ่แม่นญาติ ที่บ่แม่นคนผูกพัน ที่บ่แม่นคนที่มีบุญคุณต่อกัน ที่บ่แม่นคนที่บ่ได้เคารพต่อกัน เฮาเห็นเขาตาย เฮาอาจจะธรรมดา แต่ว่าคนที่เฮาผูกพัน คนที่เฮาเคารพรัก เฮาสิเสียใจ นั่นคือเฮาบ่เข้าถึงความจริงว่าทุกคนเกิดมาต้องตาย หรือธรรมชาติมีความเกิดขึ้นแบบนี้แหละครับ ต้องมีความตายเป็นธรรมดา คนเฮามันบ่จากกันเป็น มันก็จากกันตายอยู่แล้วล่ะ แต่จึงว่าทำความเข้าใจให้มันถึงเข้าไปในความรู้สึกเลย แล้วก็ยอมรับกับมัน จั่งว่ามันจั่งสิบ่ได้โศกเศร้าและเสียใจ ความโศกเศร้าความเสียใจเกิดขึ้นจากความอาลัยอาวรณ์ มีสองอย่าง ถ้าสิว่าความผูกพันของคน ผูกพันในฐานะที่พอใจ ผูกพันในฐานะที่ไม่พอใจก็มีเด้อ โลกนี้เป็นของคู่กันอยู่แล้ว ผูกพันในฐานะที่ไม่พอใจ โกรธเกลียดกันไว้ ถ้าสมมุติว่าเขาตาย ดีใจ สมน้ำหน้า สมน้ำหน้าเฮียดมัน อดซะว่าตายนะแม่ นี่ เห็นบ่ล่ะ อย่าคิดว่าบ่ผูกพันเด้อ ผูกพันในฐานะที่ไม่พอใจ ความเกลียด ผูกพันในฐานะที่พอใจ คือความเข้าใจกัน หรือมีผลประโยชน์ร่วมกัน ก็ว่าไป นั่นแหละ บ่ว่าคนที่รักหรือคนที่เกลียด ตายเหมือนเดิม จึงว่าทำความเข้าใจดีๆ ยอมรับให้มันได้ ถ้าสิพูดถึงว่า ธรรมของพระโสดาบัน โสดาบันนี่แปลว่าผู้ไม่ตกต่ำเป็นธรรมดา ผู้กลับมาเกิดไปในอบายภูมิ แต่จั่งมาแบ่งมาแยกออกว่าเป็นโกลังโกละโสดามั่ง สตุคตะปรมะโสดามั่ง เอกพีชีมั่ง จั่งมาแยกเอา โสดาบันเว้าโดยรวมโดยคลุมเอาไว้ แปลว่าผู้ขาดแล้ว ห่างแล้วจากอบายภูมิ บ่เกิดเป็นเดรัจฉาน บ่เกิดเป็นสัตว์นรก เปรต และอสุรกาย นะ มีมนุษย์และเทวดาเป็นทางไปเท่านั้น และไม่เกินเจ็ดชาติ หมายถึงเกิดอีกไม่เกินเจ็ดชาติ นี่เว้าคลุมไว้โดยโสดาบัน ก็จะถึงซึ่งพระนิพพาน หลังจากค่อยแบ่งแยกออกมา หรือที่เขาถามเรื่องว่า ธรรมของพระโสดาบันละสักกายทิฏฐิใช่ไหม บ่แม่น ยอมรับในความตาย โสดาบัน ถ้าว่าละสักกายทิฏฐิมันเป็นอนาคามีเลย ละสักกายทิฏฐิทั้งเบิดนั่นนะ รูป เวทนา สัญญา สังขาร วิญญาณ ฮู้เห็นเป็นอนิจจังอนัตตาทั้งเบิดเลย มันบ่ทันได้ปล่อยอารมณ์ตรงนั้นได้ เดี๋ยวนี้เลยบอกเอาง่ายๆ หรือคนเข้าใจง่ายๆ จะไปตีความหมายว่าต้องละสักกายทิฏฐิ คำว่าสักกายะยังถือว่าอยู่เด้นะ สักกายะ แต่ว่าธรรมของโสดาบันโดยเบื้องต้น ยอมรับความตาย ว่าตัวเองเกิดมาต้องตายแน่ๆ เห็นตามความเป็นจริงว่าบุคคลที่รักก็ต้องตายจากเรา หรือเราก็ต้องตายจากเขา บุคคลที่เกลียดเราก็ต้องตายจากเขา เขาก็ต้องตายจากเรา ทั้งที่ไม่รักและไม่เกลียด ต่างฝ่ายก็ต้องตาย คือยอมรับความตายนี่เอง และนึกถึงความตายเป็นอารมณ์นี่แหม มันก็บ่ถึงขั้นเป็นอารมณ์หรอก แต่ว่าเข้าใจเข้าถึงในความรู้สึก เพิ่นเลยเอิ้นว่านึกถึงความตายเป็นอารมณ์มั่ง นั่นแหละคือมันยอมรับความตายนี่ โดยเบื้องต้นนี่เว้าตามตำรานะ หรือว่าสักกายทิฏฐิ วิจิกิจฉาแปลว่าหยัง ความลังเลสงสัย นี่มันก็คลุมไว้ซื่อๆ เขาว่าไม่สงสัยในคำสอนพุทธเจ้า นี่ก็เป็นแค่หยอกย่อย แยกย่อยเด้นะ บ่ทันได้เป็นตัวตรงที่คลุมไว้โดยบ่มีข้อถกเถียง เว้าอิหยังมากก็ช่าง รวมอยู่ในคำว่า สัตว์โลกเป็นไปตามกรรม ทุกสิ่งทุกอย่างเป็นไปตามความจริง ไม่สงสัยเรื่องของกรรม เนี่ย เชื่อมั่นในธรรม เชื่อมั่นในความจริง นี่ต่างหาก คลุมไว้เบิดแล้ว กับไม่สงสัยในคำสอนพระเจ้าก็ถูกเนี่ย มันก็อยู่ในข้อนี้แล้ว ไม่สงสัยเรื่องของกรรม บ่สงสัยเรื่องของธรรมก็ว่า สัตว์โลกเป็นไปตามกรรมก็ว่า นี่มันก็คลุมอยู่ในตัวนี้แล้ว ไม่สงสัย ไม่สงสัยธรรมใดๆ ความจริงใดๆ ไม่ใช่ความเชื่อ แต่เป็นความจริง เนี่ย อันที่สองมัน ศีลพจตุปรามาส มันว่า หลักสูตรเขียนไว้ว่า ศีลสิบริสุทธิ์มั่งไม่บริสุทธิ์มั่ง มันบ่แม่น ลูบคลำศีลว่าซั่น บ่แม่น ศีลบริสุทธิ์แต่เริ่มต้นแรกเลย คือไม่มีความคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ บ่มีความคิดเลยเด้ มันบ่มีเลยแหม มันลืมไปเลย อันเรื่องว่าสิไปหาตีหาฆ่าหาลักคน มันบ่มี แต่ว่าคำเว้าต้องอธิบายแบบนี้ มันก็เลยต้องได้เว้าแบบนี้ ถ้าบ่ยกสมมุติขึ้นมาเว้า มันบ่เข้าใจดอก เพราะว่ามันบ่มีความคิดเลย ในการที่ไปทำร้ายเบียดเบียน ฉะนั้น บ่ว่าสิอริยะขั้นใดก็ซ่าง ก็ว่าจิตปกติ ศีลปกติ หรือความบริสุทธิ์อันนี้ เสมอกันเบิดทุกขั้น บ่ว่าสิโสดาจนฮอดอรหันต์ บริสุทธิ์ เรียกว่าบริสุทธิ์ เรียกว่าปกติก็ว่า ปกติคือใจมันบ่คิดปรุงแต่งว่าสิไปตีไปฆ่าไผแหม ปกติแหม เลยเอิ้นว่าปกติ และพระโสดาบันสามอย่างนี่ ยอมรับความตาย บ่ว่าของผู้อื่น บ่ว่าของเจ้าของเอง ยอมรับมัน มันเลยบ่มีความโศกเศร้าปานใด มีอยู่ หังบ่ยาวนานดอก โกรธมีบ่ มี แต่ว่าหังสั้นลง บ่มีปฏิฆะอาฆาตต่อไป สูนขึ้นอยู่ โมโหอยู่ ตัดลง กามราคะมีบ่ มี เอิ้นว่าธรรมโสดาบัน เอาแค่สามข้อนั่นแหละ เอิ้นว่ายอมรับความตายแบบบ่สงสัย เข้าใจ ยอมรับ คนที่เฮาฮักตาย มันสิสะเทือนเข้ามา เป็นธรรมดาของสัตว์โลก เป็นธรรมดาของสิ่งทั้งหลายทั้งปวง สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ตายเป็นธรรมดา เป็นธรรมดา ยอมรับ บุคคลที่เกลียดก็เหมือนกัน เนี่ย ส่วนมากเฮาสิเว้าเอาแต่บุคคลที่รัก เว้าบุคคลที่เกลียดนั่นเลย คนเฮามันเกิดมาเพราะความ ถ้ามีความรักแล้วก็มีความเกลียด มีความพอใจแล้วก็มีความไม่พอใจนั่นแหละ จั่งซั้น นั่นแหละ แล้วก็ศีลนี่บริสุทธิ์เลย บ่แม่นอันลูบคลำศีล บ่แม่นแบบนั้น เขาก็แปลไปตามไวยากรณ์มันซื่อๆดอก แต่เฮาแปลตามความรู้สึกเลย แปลตามความรู้สึก อันนี้เอาความรู้สึกออกมาเป็นคำเว้า นั่นแหละ ศีลบริสุทธิ์ ยอมรับความตายเป็นธรรมดา บ่สงสัยเรื่องของกรรม นี่ บ่แม่นบ่สงสัยเรื่องคำสอนพุทธเจ้า นี่เป็นแยกย่อย พุทธเจ้าก็สอนเรื่องกรรมอยู่แล้ว ก็บ่สงสัย ก็ถูกรวมอยู่ในนี่ทั้งเบิดนั่นแหละ บ่ผิด นั่นแหละ จั่งว่าพวกเฮานั่น เว้าอีกอย่างหนึ่งว่า ภาษาเกิดมาหากินซ้ำตาย อย่าหลงใหล อย่าลุ่มหลงในเกียรติยศชื่อเสียงล่ะ หลายเด้อ คำสรรเสริญ คนมักย้องเด้ คนมักย้อง มักย้องว่าเจ้าเก่งเนาะ มักย้องว่าเจ้าได้ยศนั่นยศนี่เนาะ ยกย่องว่าเจ้าเป็นคนดีเนาะ อันคนเลวมันบ่เอา อันแนวเลวๆมันก็มีอยู่ในคนเดียวกันอยู่แล้ว นั่นแหละ มันมีอยู่สองอย่างในตัวคนผู้หนึ่งอยู่แล้ว ในใจของผู้นั้นอยู่แล้ว ดีกับเลวก็อยู่นำกัน พอใจกับบ่พอใจก็อยู่นำกัน นั่นแหละ คนเฮามันมักย้องเด้อ จะไปให้เข้าใจ ถ้าถูกใจเขา เขาได้ส่วนผลประโยชน์ เขาก็ย้อง ถ้าไม่ถูกใจเขา ไม่ได้ผลประโยชน์ เขาก็ด่า มีเท่านี้ นั่นแหละ ควรให้รู้ทัน ให้ไว ให้ไว ความคิดเฮานั่น ต่อคำสรรเสริญและนินทา แต่คนที่มีธรรมเท่านั้นเด้ จั่งสิเข้าใจสิ่งเหล่านี้ คนที่มีความจริง คำว่าธรรม คนที่ศึกษาคำสอนพุทธเจ้า คนที่เข้าถึงความจริง คนที่ระลึกนึกตรึกตรองในตัวเองอยู่แล้ว จึงจะทันหรือไว ความไวของจิตของเฮา ความคิดของเฮา ทันต่อคำสรรเสริญและนินทา ทันต่อความได้มาและเสียไป ทันต่อยศแล้วก็เสื่อมยศ ทันต่อลาภแล้วก็เสื่อมลาภ ทันต่อสุขแล้วก็ทุกข์ สุขบ่มี ทุกข์บ่มี นี่ให้มันทัน แต่ว่าสุขก็คือพอใจเนี่ย เขาไปยึดแล้ว ความบ่พอใจแม่นบ่ยึดมันก็ได้มา เพราะมันยึดตัวหนึ่งได้ตัวสอง จั่งว่าพวกเฮาสิมาฝึกหัดปฏิบัติกันอยู่ มาละ บ่แม่นมาเอาเพื่อให้ได้เป็นหยังดอก หรือภิกษุนักบวชทั้งหลายนี่บวชเข้ามาแล้วนี่ เฮาบ่ได้บวชตามประเพณีโดยงมๆ ง่ายๆ โดยบ่ได้เข้าใจอิหยังมันเด้ เฮาเห็นทุกข์ เฮาเห็นความชิงดีชิงเด่น ความแก่ง ความแย่ง เฮาเห็นสาเหตุแห่งทุกข์คือความอยากได้ดังใจนั่นแหละ เฮาเห็นหนทางดับทุกข์ เฮาเห็นวิธีที่ดับแล้ว เพื่อสิให้เข้าถึงที่สุดคือความดับความเกิด บ่กลับมาเกิดอีกเด้ เฮาบ่ได้บวชตามประเพณี เฮาบ่ได้บวชไปตามความเชื่อ เฮาบ่ได้บวชไปตามที่เคยสืบต่อกันมา เหมือนกันกับเฮาเคารพนับถือ ความเชื่อหรือศรัทธาของเฮา เฮาบ่ได้ศรัทธาโดยมีผู้ใดผู้หนึ่งพาไหว้ เฮาจั่งไหว้เด้ เฮาบ่ได้ไหว้ตามความเชื่อของไผอีก นั่นแหละ เฮาไหว้เพราะว่าเฮาเห็นความจริง เฮาเคารพนับถือนี่คือยอมรับคำสอนเพิ่น คำสอนเพิ่นเป็นจริง เฮายอมรับตรงนี้ต่างหาก นี่ เฮาจึงเลยเคารพกราบไหว้ โดยบ่มีข้อถกเถียง บ่มีข้อขัดแย้ง เบิดทั้งหัวใจเฮาเลย นั่นแหละ แต่นะ การเคารพกราบไหว้ของเฮามีความนอบน้อม มันออกจากใจเด้ ออกจากความจริง ออกจากความรู้สึกจริงๆ นั่นแหละ บ่แม่นบวชมาว่าสิหาลาภสักการะ หรือเกียรติยศชื่อเสียงอิหยัง บ่ได้สนใจตรงนั้น บวชมาว่าเพื่อหยัง ก็ฆราวาสเป็นหนทางคับแคบ นั่นแหละ มันกังวลนี่ เดี๋ยวก็ญาติมาหา เดี๋ยวก็ทำงานนั่น เดี๋ยวก็ทำงานนี่ เดี๋ยวก็ห่วงหนี้ห่วงสิน โอ้ย สารพัดหลายอะไรอย่าง แล้วผู้ที่ออกมาบวชก็บ่แม่นว่าเฮาบ่มีหยัง เฮาถิ่มเบิดแล้วแนวจั่งซั้น แต่ว่ามันเป็นหยังที่จะมาข้องเกี่ยวกับเรื่องของโลก ดึงให้ใจลงไปในทางต่ำเบิดนั่นล่ะ แต่จึงพยายามออกมาอยู่ผู้เดียวตั๊ว เพื่อสิสละ ตราบใดที่ตายังเห็นกับบุคคลที่รู้จัก หูยังได้ยินกับเรื่องราวต่างๆ กับบุคคลที่รู้จัก มีแต่เรื่องโลกแหละเป็นส่วนมาก แม่นบ่ล่ะ ตาหูจมูกเห็นนั่นนี่แหละ ดึงรั้งไปเหมือนเดิม แล้วจึงเอาตัวเองออกมาอยู่นำป่านำเขา เอาตัวเองออกมาอยู่ แล้วเพื่อหาเครื่องอยู่ ปุถุชนคนทั้งหลายอยู่กับความอยาก ตื่นขึ้นปั๊บพุ้น ทำงานนั่นทำงานนี่ มนุษย์เงินเดือนก็คิดถึงเงินเดือน พวกทำงานมีเงินเดือนก็ดี ประเภทว่าข้าราชการจั่งซี้ก็คิดถึงเงินเดือน กับคิดถึงผลประโยชน์รายได้ ความเห็นแก่ตัว คิดถึงแต่สิเอายศถาบรรดาศักดิ์ไปข่มเหงไปรังแกเอาเขา คิดถึงแต่สิ่งที่ตัวเองที่ได้ไปเป็นหนี้ไว้ ดาวน์รถไว้แพงๆ หรือส่งลูกเรียนเมืองนอกจั่งซี้ คิดความตัวเห็นแก่ตัวนั่นแหละ ปุถุชนทั้งหลาย เป็นจั่งซั้น จั่งว่าเฮาเห็นความเห็นแก่ตัวทั้งของตน มันก็ไม่ต่างกับคนอื่น เฮาจึงเห็นสาเหตุนี่เอง ความเห็นแก่ตัวนี่เอง ที่ให้คนดิ้นรนขวนขวายทำลายและทำลายซึ่งกันและกัน เพื่อให้ได้ในสิ่งตัวเองปรารถนา ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักนั้นได้ทั้งนั้น เฮาเห็นโทษของตัวนี้ต่างหาก นี่คือสาเหตุของมัน คือความอยากนี่เอง เฮาจึงถอนตัวเองออกมา และจั่งว่าตราบใดที่เฮายังคลุกคลีคนรู้จักอยู่ ดึงลงไปทางต่ำนั่นแหละ บ่เว้าเรื่องไฮ่นา เว้าเรื่องหมู่พวก เรื่องหาอยู่หากิน เว้าเรื่องรวย สารพัด เว้าเรื่องอีนั่นงาม บักนี่งาม เว้าไป มันสิดึงไปทางนั้นแหละ บ่เป็นหนทางออกจากทุกข์ บ่เป็นหนทางออกจากความเวียนว่ายตายเกิด แต่จั่งว่า ฟังไว้ดีๆ เด้อ คำว่ามิจฉาทิฏฐิกับสัมมาทิฏฐิ ถ้าตั้งจิตถูกนะ เป็นผู้มีชัยชนะเกิน 50 เปอร์เซ็นต์ หมายถึงว่าเห็นตามความเป็นจริง เรียกว่าสัมมาทิฏฐิ ถ้าจิตที่ตั้งเอาไว้ถูกแล้วเนี่ย มีชัยเกิน 50 แล้ว มันจะเห็นแต่ความจริง ไม่ใช่ความเชื่อ ถ้าตั้งจิตผิด แพ้เลย 50 เหมือนกัน ตั้งจิตผิดคือไม่ได้เห็นตามความเป็นจริง นั่นแหละ บ่ได้เห็นตามความเป็นจริง ถ้าสิเอามาเทียบอีกคนก็ว่า คำว่าวิจิกิจฉาแปลว่าลังเลสงสัยนี่ บัดนี้ถ้าเป็นสัมมาทิฏฐิแล้ว บ่มีความลังเลสงสัยตามความจริงเลย ตามความว่าสัตว์โลกเกิดสัตว์โลกตายเลย สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งดับเป็นธรรมดาเลย บ่มีความลังเลสงสัย นี่ก็เป็นสัมมาทิฏฐิอันหนึ่ง สัตว์โลกย่อมเป็นไปตามกรรม คือการกระทำอันโดยจิตเจตนาเจ้าของคิดขึ้นเป็นต้นแรก บัดนี้ถ้าเฮาคิดผิด ผิดไปยังไง จมลงไป จมลงไป เหมือนกันกับคนเฮาทำผิดเพียงแค่ชาติเดียว แต่อาจจะไปรับทุกข์โทษทัณฑ์ บาปกรรม ต่างๆ อีกนับประมาณชาติไม่ได้ อาจจะเป็นล้านๆ ชาติ ล้านๆ โกฏิชาติ เลยนับไปเป็นกัปเป็นกัลป์เป็นอสงไขยไปเลย นี่ ทำผิดเพียงแค่ชาติเดียวเด้นี่ จักบ่ล่ะ นั่นแหละจั่งว่ามีความสำคัญเด้อ ในความเห็นนี่ เพิ่นเรียกว่าสำคัญที่ความเห็น เห็นบ่ สัมมาทิฏฐิคือความเห็นตามความเป็นจริง บ่ได้เห็นไปตามความเชื่อ นั่นแหละ ต้องบอกว่าให้เลือกเฟ้นเอาเด้อ ถืกหม่องถืกที่แล้ว ไปได้จนถึงนิพพานได้ ถ้าผิดแล้วจมลงมหาอเวจีเหมือนกัน เป็นจั่งซั้นแหละ เฮาเชื่อว่าสัตว์โลกเป็นไปตามกรรมจั่งใด เฮาบ่ได้เชื่อเด้ อันเกี่ยวกับว่าเป็นไปตามคำทำนาย ที่โลกเขาทำนายกัน บ่แม่นญาณเด้ สิบอกให้ อันคำทำนายนั่น หมอดูกับหมอเดา แม่นบ่ล่ะ บ่ได้เป็นไปตามว่ามีสิ่งศักดิ์สิทธิ์สิดลบันดาล เป็นไปตามคนให้พร บ่ได้เป็นเด้ บ่ได้เป็นไปตามคนสาปแช่งเด้ นี่เฮาบ่ได้สนใจตรงนี้ นี่แหละ เฮาเห็นว่าเป็นไปตามสิ่งที่ตัวเองคิด เป็นไปตามสิ่งที่ตัวเองกระทำ นั่นต่างหาก แล้วก็เป็นไปตามความจริงอีก นะ ถ้าบ่มีธรรมะพระพุทธเจ้า เราจะไม่รู้อะไรเลย เข้าใจบ่ล่ะ ธรรมะพระพุทธเจ้า ถ้าเปรียบแล้วเป็นดังว่าเผ่าพันธุ์แห่งดวงอาทิตย์ ให้แสงสว่างเสมอกันเบิด จึงเรียกว่าธรรม ธรรมนี่เป็นของโลก เป็นของสัตว์โลก บ่มีแบ่ง บ่มีแยก ผู้ใดนำความจริงอันนี้เข้าไปฝึกหัดปฏิบัติ ถึงนิพพานเหมือนกัน บ่เกี่ยวกับศาสนาอีก เรียกว่าธรรมนะ บ่ได้เกี่ยว บ่ได้ห้ามศาสนาพุทธ คริสต์ อิสลาม พุทธ คริสต์ อิสลามสิถือผีก็ถืออันเดียวกันนั่นแหละ คือการขอร้องอ้อนวอน สวดมนต์ขอ ถือพิธีกรรมต่างๆ เพื่อจะแก้ให้ตัวเองอยู่ดีมีสุข ไปจั่งซี้ นั่นแหละคือความเห็นผิด เขาว่าคนในพุทธก็สิไปต่างหม่องใด เพราะว่ามิจฉาทิฏฐิมันก็ ความเห็นผิดมันก็อยู่ได้นำทุกคน บ่ได้เกี่ยวกับว่าอยู่ในศาสนาใดศาสนาหนึ่ง ธรรมะคือความจริง จั่งซั้นมันบ่แบ่งแยกเด้ เกิดมาก็เจ็บไข้ได้ป่วยเหมือนกัน บ่แบ่งแยกเด้ว่าอันอื่นบ่ป่วยเด้อ ป่วยเหมือนกัน บุคคลที่รักตายฮ้องไห้เสียใจเหมือนกัน หิวฮ้อนหนาวเหมือนกันแหม นี่แหม นี่แหละเอิ้นว่าธรรมะแหม บ่ได้แบ่งแยกเด้ บ่ได้เกี่ยวกับว่าศาสนาใดเด้นี่ สัตว์ก็เหมือนกัน พรากมันแม่ลูกงัวลูกควาย ไห้นำกันง่ายแง่คือกัน แม่นบ่ล่ะ แล้วซั่นตั๊ว มันก็มีความรู้สึกเดียวกันนั่น นั่นแหละ ถึงว่าพวกเฮาควรสำนึกระลึกถึงความตายเอาไว้มั่ง วันหนึ่งเราต้องจากกัน เขาบ่จากเรา เราก็ต้องจากเขา บ่จากเป็นก็ต้องจากตาย แต่ว่าก่อนมันสิตาย ควรทำความเข้าใจกับตัวเองให้ยิ่งๆ ให้เห็นตามความเป็นจริง ว่าเรานี่เกิดมาทุกข์เพราะอะไรนี่ เนี่ย เห็นเข้ามา เห็นเข้ามา เกิดมาเนี่ยทำมาหากินนี่ ทุกข์เพราะว่าหยัง ตัณหาอุปาทาน กามราคะบ่ ความอยากได้ดีมีเป็นบ่ หรือความบ่เห็นความจริง เนี่ย ค้นมันเข้ามา ค้นมันเข้ามาในตนเองนั่นแหละ นั่นแหละ จั่งว่าเวลาเฮาย่างไปธรรมดาเนี่ย เรียกว่าธรรมวิจยะ เลือกเฟ้นธรรม หรือพิจารณาธรรมก็ได้ เวลาเฮามีเวลาเดินจงกรมก็เดินทำจิตให้ตั้งมั่นซะ นั่งจิตตั้งมั่นซะ ยืนจิตตั้งมั่นซะ หรือนอนทำให้จิตตั้งมั่น นอนสมาธิ เดินสมาธิ ยืนสมาธิ สมาธิแปลว่าจิตตั้งมั่น บ่ได้เป็นท่า จะเอาท่าไหนก็ได้ทั้งนั้น บ่ได้ยืนยัน บ่ได้ผูกขาด ได้ทั้งนั้น และจึงบอกคนให้หาที่อยู่ ที่อยู่แห่งใจ เรียกว่าทรงฌาน เจริญฌาน หรือทำสมาธิเพื่อให้เกิดจิตตั้งมั่น เมื่อมันตั้งมั่น มันมีกำลังแล้ว มันจึงจะเห็นความคิดเจ้าของ เห็นสิ่งต่างๆ ที่มันเป็นไป ว่ามันเป็นของบ่จีรังยั่งยืนบ่ ว่ามันเดินทางเข้าสู่ความเสื่อมสลายแตกดับหรือตายบ่ เห็นตัวนี้ต่างหาก ก็น้อมเข้ามา แม้ตัวเราก็จะเป็นเช่นนั้นได้บ่ นะ มันก็ยอมรับไปเลย ยอมรับไปเลย ผู้ใดเป็น ผู้ใดตาย มันจะเอาทุกข์มาจากไส มันบ่นึก มันบ่ปรุง มันบ่แต่ง ของมันยอมรับ มันยอมรับ เป็นธรรมดา เป็นแค่คำเว้าที่ตอบโต้กันซื่อๆ นั่นแหละ เอา พอละ